އަދި އެމީހަކު ޝިމާޔާ ބެހެން އުޅުމުން ދުރަށް ކޮއްޕާލި ކަމަށް ޝިމާ ބުނެފައިވޭ. އެއަށްފަހު އެމީހާ ޝިމާޔަކީ އިއްދައިން ކެނޑިފަ ހުރި މީހެއްތޯ ސުވާލު ކުރޭ. އަދި އެދުވަހު ފަތިހު ޝިމާޔަށް ހޭލެވުނުއިރު ފޯނު ނިވިފައި އޮތް ކަމާ، ފަހުން އެނގުނު ގޮތުގަ ފޯނު އޮތީ މީހަކު ނިއްވާލާފަކަން އޭނާ ވަނީ ގާތް މީހަކަށް ކިޔާދީފަ. އެއީ ފަޒީލް. ޝިމާޔަށް އެކަން އެނގުނީ ފަޒީލް ސީދާ އޭނާ ގާތުގަ އެވާހަކަ ބުނުމުން. ދެން އޮތީ ޝިމާ އަތަށް ދިން ޕެޓްރޯލް ހަމުން ތެޔޮ ހުސްކުރުމުގެ ތެރޭގަ އެ ތެޔޮ ގަޔަށް އެޅިގެން ދިލަ ނަގާވަރުންނާ ފަތަން އުނދަގޫވެގެން ލައިގެން ހުރި އެއްޗެހި ފަޒީލް ކަނޑަށް ދޫކޮށްލި ގޮތުގެ ވާހަކަ. ޑިންގީ ބަންޑުން ޖަހާލުމަށްފަހު މާކަނޑުގަ އޮވެ އެބުނާ ތެޔޮ ހަމަކުން ތެޔޮ ހުސްކޮށް، ޝިމާޔާ އެ ހަން ހަވާލު ކުރިއިރު، ބުއްދީގެ ނަޒަރަކުން ބަލާނަމަ، ފަޒީލް ގަޔަށް ޕެޓްރޯލް އެޅެން ޖެހޭ ގޮތެއް ނުވިސްނޭ. ނުވަތަ މީހެއްގެ ގަޔަށް ޕެޓްރޯލް އެޅިގެން ވާނީ މިހާވަރުތޯ؟ މިއީ ވަރަށް ބޮޑު ސުވާލެއް. ފަޒީލް ލާމަގަމުން ގެސްޓް ހައުސްއެއް ހިފިއިރު، ޝިމާގެ ފޮށި މާމެންދޫގަ ހުރީ ކީއްވެގެންބާ؟ ޝިމާޔާ ފަޒީލް ބެހެއްޓި ފޮއްޓެއް ބަލާ އެހެން މީހަކު ގޮސްފާވާކަން ޗެނަލް 13އަށް ވަނީ ކަށަވަރު ކުރެވިފަ. އެގޮތަށް ދާންވީ ސަބަބަކީ ކޮބައިބާ؟ ފޮށި ގެންދިޔަ މީހާޔަށް ގުޅި މީހަކު ގުޅާފަ ޑިންގީއަށް ފޮށި އެރުވިތޯ ސުވާލު ކުރުމުން ޑިންގީއަށް އެ ފޮށި އެރުވި ކަމަށް ބުނެފައިވޭ. އެހެންވީއިރު ހަމައެކަނި ދަބަހެއްގެ ވާހަކަ ފުލުހުން ބުނީ ކީއްވެބާ؟ ފޮނަދޫ ބަނދަރުން ފުރުމުގެ ބަދަލުގަ ފަސްގަނޑުން ފުރީ ކީއްވެގެންބާ؟ އެ ސަރަހައްދަކީ އާއްމުކޮށް މީހުން ދިރި ނޫޅޭ ސަރަހައްދަކަށް ވުމުން، އެ ސަރަހައްދުން ޑިންގީ ފުރިކަމަށް މަންޒަރު ދުށްކަމަށް ބުނާ މީހުންނަކީ ކޮން ބައެއްބާ؟ ގާދޫ ކަނޑު އޮޅިން ޑިންގީ ބަންޑުން ޖަހާލި ކަމަށް ފަޒީލް ބުނާއިރު، ބާރު އަދި ބޭރު އޮއެވަރެއް ހުވަދޫ ކަނޑުތެރެއަށް ވާގޮތަށް އެވަގުތު އޮއްވާ، ޝިމާ އޮޔާ ލޮލުކޮޅަށް ނުފެންނަ ހިސާބަށް ދަމާގެން އިރު، 2 ކިލޯމީޓަރުގެ ރާސްތާއެއްގަ 2 ގަޑިއިރު ވަންދެން ފަޒީލް ފެތީ ކިހިނަކުންބާ؟ ފެހިޖަހާފަ ހުރި ޑިންގީގެ މަތީގަ ފަޒީލް ޝިމާ ބޭންދީ ކިހިނެއްބާ؟ ޝިމާ އަތުގަ ފޯނެއް އޮތްއިރު އޭނާ އެކި މީސްމީހުންނާ ނުގުޅަންވީ ކީއްވެބާ؟ ނުވަތަ ފަޒީލް އެއްވެސް މީހަކަށް ގުޅާފަ ޑިންގީ ބަންޑުން ޖަހާލި ވާހަކަ ނުބުނީ ކީއްވެބާ؟ ފަތަން ނޭނގޭ މީހަކު ދޫކޮށްލާފަ ދާން ކެރޭނެތޯ މިއީވެސް އުފެދޭ ސުވާލެއް. ޑިންގީ ބަންޑުން ޖަހާލި ސަރަހައްދުން ލޯންޗެއް ނުވަތަ ދޯންޏެއް ދިޔަ ކަމަށްވެސް އަޑުތައް ފެތުރިފަވޭ. އެކަމުގެ ސިއްރަކީ ކޮބާ؟ ފަޒީލް މީޑިއާތަކަށް މައުލޫމާތު ދީފާ ހުރި ގޮތަށް ބަލާއިރު، އެކި ފަހަރު އެކި ގޮތަށް މައުލޫމާތު ދީފާވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެކަމާ ފަހުން ރުޅިއައިސްގެން އެބަޔަކަށް ފެންނަ ގޮތަކަށް ޚަބަރު ޝާއިޢުކުރަން ބުނީ ކީއްވެބާ؟ ދެންވެސް އޮތީ ސުވާލު އުފެދޭ ކަމެއް. ޝިމާޔާ މީހަކު ބެހެން އުޅުނު ކަމަށް ޝިމާ ބުނުމުން ޝިމާގެ އާއިލާ މީހަކު މާލޭގަ ފުލުހުންނަށް މައުލޫމާތު ދިނުމަށްފަހު ނިކުމެގެން ދަނިކޮށް، އެހެން ފުލުހަކު އެމީހާގެ ނަންބަރަށް ގުޅާ ފަޒީލާ ގުޅޭ ގިނަ ކަންކަން އެނގޭކަން ފާހަގަކޮށް، ވަކިން ކޮފީއަކުން ބައްދަލު ކުރަން އެދެންވީ ކީއްވެބާ؟ ޝިމާ ގެއްލުނު ކަމަށް ސަރަހައްދަށް ފީނާގެން ފުލުހުން އެންމެ ފަހުން ބަލާފާ ވަނީ 2019 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ ފަހުކޮޅުގަ. ޝިމާ ގެއްލުނު ހާދިސާއަށް މާގިނަ ދުވަސްތަކެއް ފާއިތު ނުވަނީސް ދެން ފެންމަތިވީ ފަޒީލާ ގުޅުންހުރި އާ މައްސަލައެއް. މޫނު ނިވާކޮށްގެން އިތުރު ދެ އެކުވެރިންނާއެކު އުމުރުން 18 އަހަރު ނުފުރޭ ޝިމާގެ ކޮއްކޮ ހަތިޔާރާއެކު ރަށަކަށް އަރާ ރަހީނުކޮށްގެން ޑިންގީއަކަށް އަރުވައިގެން ފިލަން އުޅުނީ. އެ މައްސަލާގަ ފަޒީލް ހައްޔަރުކުރި. އެކަން ހިނގީ 2019 ވަނަ އަހަރުގެ މާޗު މަހުގެ 10 ވަނަ ދުވަހުގަ. ދެ ފަހަރެއްގެ މަތިން ފަޒީލްގެ ބަންދަށް މުއްދަތު އިތުރު ކުރެވުނު. ނަމަވެސް ކޯޓުން ޖަހާފައިވާ މުއްދަތު ހަމަ ނުވަނީސް، ފުލުހުން ވަނީ އޭޕްރީލް މަހުގެ 11 ވަނަ ދުވަހު ކޯޓަށް ނުގެންގޮސް ފަޒީލް ފުލުހުންގެ ބަންދުން ދޫކޮށްލާފަ. ޝިމާ ގެއްލުނު މައްސަލަޔާ ގުޅިގެން ފުލުހުން ބުނީ ހައްޔަރުކުރާ ކޮންމެ ކުށްވެރިޔަކީ ތަހުގީގު ނިމެންދެން ބަންދުގަ ހުންނަން ޖެހޭ މީހެއް ނޫން ކަމަށް. ނަމަވެސް ފަޒީލަކީ ނުރައްކާތެރި އެތައް ކުށުގެ ރެކޯޑު އޭރުގަ ވެސް އޮތް މީހަކަށް ވެފަ، ހައްޔަރު ކުރެވިފަ ވަނީ ވެސް ކުޑަކުއްޖަކު ހަތިޔާރާއެކު ރަހީނު ކުރި މައްސަލައެއް ކަމުގަ ވާތީ، އަދި އެއީ ޓެރަރިޒަމްގެ ކުށެއް ކަމަށް ވާއިރު، ފުލުހުން ފަޒީލަކީ ނުރައްކާތެރި ކުށްވެރިއެއް ނޫން ކަމަށް ބަލާ ދޫކޮށްލީ ކީއްވެގެންބާ؟ ފުލުހުން އޭނާ މިނިވަންކޮށް ދޫކޮށްލިތާ މާގިނަ ދުވަސްތަކެއް ނުވެ، 2019 ވަނަ އަހަރުގެ މޭ މަހުގެ 7 ވަނަ ދުވަހު އުމުރުން ދުވަސްވީ މީހަކު ރަހީނުކޮށް، ކަތިވަޅިން ބިރު ދައްކާ، ވަލުތެރެއަށް ގެންގޮސް، އެމީހާގެ އަތުން 8900 ރުފިޔާ ފޭރިގަތުމުގެ ޖަރީމާ ހިންގައިގެން، އަނެއްކާވެސް ފުލުހުން އޭނާ ހައްޔަރުކުރި. އެހެންނަމަވެސް ކްރިމިނަލް ކޯޓުން އޭނާ ދޫކޮށްލުމަށް އެ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 16 ވަނަ ދުވަހު ނިންމި. ފަޒީލަކީ މިހާރު މިނިވަނެއް. ޝިމާ ހޯދުމަށް ކުރި މަސައްކަތުގަ މިހާތަނަށް އަދި އެއްވެސް ކުރިއެރުމެއް ލިބިފައެއް ނުވޭ. އެއްވެސް ހެއްކެއް ފެނިފައެއް ނުވޭ. ފަޒީލަށް ތުހުމަތު ކުރެވޭ ކަންކަމަށް އޭނާ އިންކާރު ކުރާއިރު، އުފެދޭ ސުވާލުތައް އެއަށްވުރެ ގިނަ. މުޅި މައްސަލާގަ ހަމަނުޖެހޭ ކަންކަން އެބަހުރި. ޝިމާ ކިތަންމެ ރަށަށް ދާން ބޭނުންވެފަ ހުއްޓަސް، ޑިންގީގަ ފުރިޔަސް ހަމަ ޔަގީނުންވެސް އެނގޭ އެއް ހަގީގަތަކީ، މީހެއްގެ ގަޔަށް ޕެޓްރޯލް އެޅިގެން ފިހޭވަރެއް ނުވާނެކަން. ޝިމާގެ އަތުގަ ފޯނެއް އޮތްނަމަ ނުގުޅާ ނުހުންނާނެކަން. ޚުދު ފަޒީލްވެސް އޭނާގެ ސަލާމަތަށް ފޯނު ކުރާނެކަން. އަދި ހާދިސާ ހިނގި ރޭ 10 ގަޑި 3 މިނިޓުގަ ޝިމާގެ ބޭބެ އެބުނާ ފޯނަކަށް ގުޅުމުން އެ ފޯނު ބިޒީ ކޮށްލުމަކީވެސް އާދައިގެ ކަމެއް ނޫން. ފަޒީލް ބުނީ ތެދެއް. ޝިމާޔަށް ވީގޮތް އިނގޭނީ އޭނާޔަށް. އެހެންނަމަވެސް އެ ހާދިސާގަ ފަޒީލް މިނިވަންވެފާ ހުރުމުން ފުލުހުންނާ ސަރުކާރު އިހުމާލު ނުވާ ކަމަކަށް ނުވާނެ. އަދި މައްސަލަ އޮއްބާލަން ސަރުކާރުގެ އިސް މީހަކާ ފަޒީލް ވާހަކަ ދެއްކި ކަމުގެ އަޑުތަކެއް ވަނީ ފެތުރިފަ. މިއަދު މި ފަނާ ކުރެވުނު ދުނިޔެއިން އެނގެމުންދާ ހަގީގަތަކީ ނިކަމެތި މީހާއަށް ނިކަމެތިކޮށް ހިތުހުރި ގޮތަކަށް ކަންކަން ކުރަމުންދާ ތަން. މިއަދު ބާރާ ނުފޫޒު ބޭނުންކޮށްގެން ތިމާ ހިތްއެދޭ މީހުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދީ ފައިސާޔާ މަގާމުގެ ދަހިވެތިކަމުގަ ބޭނުން ގޮތަކަށް ނިޔާ ކަނޑައެޅިދާނެ. އެހެނަސް މާދަމާ އިންސާފަށް ނިޔާ ކަނޑައަޅާ ދުވަހު ޒައްރެއްގެ މިންވަރުވެސް ބޭއިންސާފެއް ނުކުރެވޭނެ. އެ ދުވަހަކުން ތިމާގެ ބާރުގަދަކަމާމެދު މި ދުނިޔޭގަ ބޮޑާވެގެން މީހުން ޖެހޭނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޙައްޤު ބަސް ބުނަން. އަދި ކުރި ކަންތަކަށް ގުނަވަންތައް ހެކިދޭ ހިނދު ދެވޭނެ ރިޝްވަތެއް އެހީތެރިކަމެއް ދެވޭނެ މީހަކު ނެތްތަން އެބަޔަކަށް ފެނިގެންދާނެ.